నీ కొడుకు పీక మీద కాలు పెట్టో. నీ నీడలోనే నీ చావును పెట్టుకుని తిరుగుతూ సోంబేరి లెక్క తిరుగుతున్నావు. నేను తినకుండానే చేయగలుగుతున్నావేంది? తమ్ముడి పోస్టర్ చూడంగానే కడుపు నిండిపోయిందమ్మా. నడుస్తున్నారు. దేవుడు కొట్టిన దెబ్బనైనా తట్టుకుంటానేమో గాని నమ్మినోడు కొట్టిస్తావురా తగాకోర్. బాబు బాబు అనే కాలు పెట్టి ఎదగాలనుకుంటావా బద్మాష్? నిన్ను బాబు ఇంకెప్పుడు ఇట్లా చేయను. ఆయనవరా ఎందుకురా ఈ దొంగ బుద్ధి? బాబు కోపం రాదా? ఒక్కసారి కాదు, 2 సార్లు కాదు, కడుపు మండదా? నీ చెప్పులు నెత్తిన ఎన్నోసార్లు చెంప పగలగొట్టినావు, భరించిన నా నెత్తిని కూడా ఏదో ఒక చిన్న కిరీటం పెడతావని. పెద్ద కొడుకు అనేటోడు ఒకడున్నాడనే ముచ్చటే నీకు గుర్తొస్తా. ఈ రుద్ర జనాభా లెక్కల్లో లేడు. ఏ అడుక్కునేవాడికి దొరికినా ఎదిగినా యూత్ లీడర్ ఒకరు లెక్క బతకాలనా? అందుకే బేజ ఖరాబ్ అయ్యి దారి లేకుండా పోయింది. ఇప్పటికైనా మించిపోయిందేం లేదు బాపు. నేను వచ్చాను చంపకు. బాధ దాచుకున్నారా? ఈ విషయంలో మామయ్య గారు చేసింది తప్పే. తెలిస్తే ఈ బాబు మనసేందో నీకు అర్థమవుతుందిరా. ఇప్పుడు నమ్ముతలేవారా? ఎట్లా నమ్మాలి? ఇవన్నీ నెత్తికెక్కించుకుంటున్నావు. వాడు అడిగినవి అడగనవి అన్ని వాడికే ఇస్తున్నావు. ఇది మన పొలం తాలూకు పేపర్లు మొత్తం నీ పేరు మీద ఉంది. ఇవి ఇవి మన ఆస్తి తాలూకు పేపర్. నీ మీద ప్రేమ లేకపోతే ఎందుకురా ఇదంతా? అది కాదు బాపు, క్షేమంగా ఉండాలనే స్వార్థం. నువ్వు నిండు నూరేళ్లు సంతోషంగా ఉండాలని. చిన్న నా తమ్ముడే కదా, వాని మీద ఎందుకు లేదు? డబ్బు ఆస్తి నా మొఖాను కొట్టి వాణ్ణి హీరోని చేద్దామని వాటా వానికి దక్కుతుంది. నష్టమేం ఉండదు. మీదికి లేపి 2వ చేత్తో కింద పడేలని చూస్తున్నావు. అవునా? ఒప్పుకో బాపు. అందుకు ఆధారమేంది? వచ్చిన వాడికి ఆస్తిలో హక్కు ఉండదు. రక్తం పంచుకు పుట్టినోనికి హక్కు. నా కొడుకు కాదు. డబల్ ఖుషి. నా అవసరం, నా స్వార్థం
చెయ్యి దాటి పోకుండా జాగ్రత్త పడుతున్నా. లేనిపోని ప్రేమను నటిస్తున్నా. రే చిన్న, అసలు ఆ చెడ్డది వదిలేసి. సమయం వచ్చినప్పుడు అన్నీ తెలుస్తాయి. కిందికి తెస్తున్నావు, అంత అవసరం బాపు? రే, ఈ రాజకీయం ఒక చిన్నగాడిని కవచం లెక్క వాడుతున్నా. మన ముందున్నంత వరకు ప్రశాంతంగా ఉండు. నువ్వు చెప్తావా? నేనెందుకు చెప్తా? మరింకేంది? ఈ అప్పు గురించి అర్థమైందా? గదేం కాదు, గానికి వీడంటే చాలా ఇష్టం. తినడానికి ఏమైనా పెడితే వాన్ తండ్రి పోయిన సింపతి వాన్ వైపు వర్కౌట్ పడితే చాలరా. నేను ఎమ్మెల్యే